ఇన్నాళ్ళు సోషల్ మీడియాని తిట్టిన వారే కానీ దానివల్ల కలిగే ఉపయోగాన్ని అంతగా పట్టించుకోలేదు. కానీ చెన్నై వరదల్లో బాధితుల్ని ఆదుకునేందుకు అదే ఓ వేదికైంది. ట్విట్టర్, ఫేస్బుక్, వాట్సాప్ ఇలా అన్ని సోషల్ సైట్స్ తమ వంతు సహాయం అందించాయి. వాటిని వాడుకుంటూ యూత్ చెన్నైని కాపాడుకునేందుకు సర్వశక్తులా కృషి చేసింది. సోషల్ మీడియా ఇప్పుడు ఎంత కీలకంగా మారిందో చెన్నై వరదల విషయంలో మరోసారి నిరూపితమైంది. ప్రభుత్వం, అధికార గణం, రాజకీయ నాయకులు, మీడియా వల్ల సాధ్యం కానిది సోషల్ మీడియాతో పాసిబుల్ అయింది. చెన్నై వరదల్లో చిక్కుకుపోయిన వారు చాలా వరకు సోషల్ మీడియా ద్వారానే గట్టెక్కారు. వారికి సాయం అందించేందుకు ఇదో వేదికయింది. చెన్నై నగరంలో ఎలాంటి పరిస్థితులు ఉన్నాయన్న విషయం తెలిసేందుకు ఇలా అన్ని విషయాల్లో సోషల్ మీడియా కీ రోల్ పోషించింది. వరద గుప్పిట్లో చిక్కుకున్న చెన్నై వాసులకు సోషల్ మీడియా పెద్ద దిక్కుగా మారింది. కొంతకాలంగా పవర్ఫుల్ మీడియాగా ప్రశంసలు అందుకుంటున్న సోషల్ మీడియాకు ఎందుకంత ప్రాధాన్యమన్నది చెన్నై వరద విషయంలో మరోసారి ప్రూవ్ అయింది. అవును, చెన్నైలో మూలలో ఇలాంటి పరిస్థితి ఉందన్న విషయం కేవలం సోషల్ మీడియా ద్వారానే బయట ప్రపంచానికి తెలిసింది. కొద్ది రోజులుగా కురిసిన భారీ వర్షాలకు చెన్నై నగరం నీటిలో తేలియాడింది. ఎటు చూసినా వరదలు ముంచెత్తాయి. ఈ పరిస్థితుల్లో జనం బయటికి రాని పరిస్థితి నెలకొంది. దీంతో అసలు బయట ఏం జరుగుతుందో వరదల్లో చిక్కుకున్న వారికి ఏమీ తెలియని పరిస్థితి తలెత్తింది. ప్రభుత్వ యంత్రాంగమంతా కదిలొచ్చినా నగరంలో కొన్ని ప్రాంతాలకే సహాయం అందించే పరిస్థితి నెలకొంది. దీనికి తోడు వరదల్లో ఎంతమంది చిక్కుకున్నారు, సహాయం కోసం ఎదురు చూస్తున్న వారు ఎవరు, నగరంలో వరద సృష్టించిన బీభత్సం ఎలా ఉంది అన్నదానిపై ఏమాత్రం క్లారిటీ లేదు. మీడియా రిపోర్టులో సైతం కొన్ని ప్రాంతాలకే పరిమితమైన పరిస్థితి. ఇలాంటి సమయంలో సోషల్ మీడియా విస్తృతంగా పనిచేసింది. స్మార్ట్ ఫోన్లు ఉన్న ప్రతి ఒక్కరూ తమ ప్రాంతాల్లో ఉన్న పరిస్థితులను బయట ప్రపంచానికి తెలియజేశారు. తాము ఎలాంటి పరిస్థితుల్లో ఉన్నామో వివరించారు. వరద ముంచెత్తిన సమయంలో సోషల్ మీడియానే చెన్నైలో ఎంతో మందికి దిక్కుగా మారింది. నెటిజన్లు సోషల్ మీడియా ద్వారానే తమ వారిని కాపాడుకోగలిగారు. ఎదుటి వారికి సహాయం కూడా చేయగలిగారు. స్మార్ట్ ఫోన్లో ఫోటో తీసి తమ పరిస్థితిని అందులో వివరించారు. మరికొంతమంది ట్విట్టర్లో తమ బాధను వ్యక్తం చేశారు. వీటిని వారి ఫ్రెండ్స్ షేర్ చేయడం కారణంగా ప్రభుత్వాధికారులు, సైన్యం ఎంతో మందికి సహాయం చేయగలిగింది. వరదల్లో చిక్కుకున్న వారిని రక్షించగలిగారు. మొబైల్ రీఛార్జ్, హెల్ప్ లైన్ నంబర్స్, వాతావరణ సమాచారం, చెన్నై నగరంలో పరిస్థితులకు సంబంధించి నెటిజన్స్ షేర్ చేసిన ఇన్ఫర్మేషన్ వరద బాధితులకు ఆపన్న హస్తంగా నిలిచింది. మరికొంతమంది వరద బాధితులకు హెల్ప్ చేసేందుకు సోషల్ మీడియా వేదికగా ముందుకొచ్చారు. వరద బాధితుల పరిస్థితిని నెటిజన్ల ద్వారా తెలుసుకుని వారికి ఆహారం, దుప్పట్లు, షెల్టర్ ఇచ్చేందుకు తమ ఫోన్ నంబర్లు, అడ్రస్లు ఇచ్చారు. మరికొంతమంది ప్రభుత్వాధికారులతో కలిసి ఇబ్బందుల్లో ఉన్న వారికి హెల్ప్ చేశారు. ప్రభుత్వం, వరద సహాయక బృందాలు, మీడియా సైతం సోషల్ మీడియాపైనే ఆధారపడ్డాయి. మీడియాలో చాలా వరకు ప్రసారమైన వీడియోలు, చిత్రాలు సోషల్ మీడియాలో నెటిజన్లు షేర్ చేసినవే కావడం గమనార్హం. ఇక ధరలు పెంచవద్దని, వరద బాధితులకు సహాయం అందించాలని ఎంతో మంది సెలబ్రిటీలు, నెటిజన్లు సోషల్ మీడియా ద్వారా విజ్ఞప్తి చేశారు. దీంతో ఆపదలో ఉన్న చెన్నైని ఆదుకునేందుకు వేలాది మందిని సోషల్ మీడియా ఒక్కతాటిపైకి తెచ్చింది. అటు చెన్నై వాసులకు ప్రముఖ సోషల్ నెట్వర్కింగ్ సంస్థ ఫేస్బుక్ బాసటగా నిలిచింది. వరదలతో తమ వారి క్షేమ సమాచారం గురించి బంధువులు, స్నేహితులు ఆందోళన చెందకుండా చెన్నై వాసుల స్టేటస్ ను తెలిపేలా సేఫ్టీ చెక్ ఫీచర్ ను ప్రవేశపెట్టింది. ఈ ఫీచర్ వలన చెన్నై వాసుల యూజర్ పేజీలో సేఫ్టీ చెక్ ఆప్షన్ వస్తుంది. దీనిలో సేఫ్ గా ఉన్నామని తెలుపుతూ క్లిక్ చేయడం ద్వారా ఆ సమాచారం బంధువులు, స్నేహితులకు ఆటోమేటిక్ గా చేరిపోతుంది. ఇలా సోషల్ మీడియా తన సోషల్ రెస్పాన్సిబిలిటీని ప్రూవ్ చేసుకుంది. వరద బాధితులకు సహాయం అందించిన వారంతా పూర్తిగా చెన్నైని మునుపటిలాగా మార్చలేకపోవచ్చు. కానీ వారి సహాయం, చొరవ, వారి ధోరణి ఎంతో ప్రశంసనీయం. ఇలాంటి పెను ప్రకృతి బీభత్సాలు సంభవించినప్పుడే మానవత్వం పరిమళిస్తుంది.
ఒక చిన్న మానవతా చర్య, సహాయం చేయాలనే ఆలోచన మనకి తెలియకుండానే మనల్ని దేవుళ్ళని చేస్తుంది. చెన్నై ప్రజలకు చేయూతనిచ్చిన వారందరూ దేవుళ్లతో సమానమే. చెన్నై ఈ ప్రకృతి విపత్తు నుంచి త్వరగా కోలుకోవాలని మనము ఆశిద్దాం. తోచిన కాడికి సహాయం అందిద్దాం. వరద బాధితులకు సహాయం అందించిన వారంతా పూర్తిగా చెన్నైని మునపటిలాగా మార్చలేకపోవచ్చు. కానీ వారి సహాయం, చొరవ, వారి ధోరణి ఎంతో ప్రశంసనీయం. ఇలాంటి పెను ప్రకృతి బీభత్సాలు సంభవించినప్పుడే మానవత్వం పరిమళిస్తుంది. ఒక చిన్న మానవతా చర్య, సహాయం చేయాలనే ఆలోచన మనకి తెలియకుండానే మనల్ని దేవుళ్లను చేస్తుంది. చెన్నై ప్రజలకు చేయూతనిచ్చిన వారందరూ దేవుళ్లతో సమానమే. చెన్నై ఈ ప్రకృతి విపత్తు నుంచి త్వరగా కోలుకోవాలని మనము ఆశిద్దాం. తోచిన కాడికి